오늘은 LA 갈비 양념으로 찜닭을 만들어 볼게요. 야채들은 먹기 좋은 크기로 잘라주고요. 파도 자르고요. 그리고 맛술 넣고 삶습니다. 삶는 동안 간장, 알룰로스, 후추, 참기름 넣고 섞어주세요. 마늘을 넣고 섞어주세요. 무슨 물이 올라오면은 흐르는 물에 씻어내세요. 그리고 기름 넣고 야채 넣고 볶아주고요. 마늘도 넣고 볶아주세요. 노릇하게 구워지면은 소스 넣고 졸이시면 됩니다. 감자 넣고 당근 넣고 양파 넣고 마지막에 당면 올리고 홍게 올리고 끝! 맛있어 보이죠? 진짜 맛있어요. 맥주 한 잔 끝!